아기님, 요즘 고민이 있다면서요? 있죠. 제가 돈도 잘 벌고 운동도 열심히 하거든요. 그래서 뱃살이 없어야 자신있게 떳떳하게 감사한 마음으로 교회를 갈 수 있는 거잖아요. 그런데요? 문제는 제가 아직 신생아라 배가 약간 그럼 앞으로 어떤 계획이 있어요? 일단은 낮잠 시간을 헬스장처럼 쓸 거예요. 팔 올렸다 내렸다 달걀질 세트로. 오, 홈트 루틴이네요. 그렇죠. 그리고 모유 단백질로 벌크업 예정입니다. 탄수는 분유로 챙기고요. 근손실 걱정은